ที่ 30 มกราเด้เนาะ มื้อนี้เนาะ หลวงตาเพิ่นก็เข้าสู่อนุปาทิเสสนิพพานก็มื้อนี้แล้ว แต่ว่าสิ่งที่เพิ่นให้เฮามานั้น หาประมาณค่าบ่ได้ มีค่าประมาณบ่ได้ บ่แม่นว่าบ่เว้าถึง บ่แม่นว่าบ่นึกถึง แต่ว่าทำตามเลย สิ่งที่บูชาพระพุทธเจ้า บูชาพระธรรม บูชาพระอริยสงฆ์ ถ้าสิเว้าว่าในชาตินี้กับชีวิตนี้ก็เกิดขึ้นมาได้เพราะว่าหลวงตา หลวงตาบัว บ้านตาด เนี่ย ไปทางใดก็ซ่าง เพิ่นสิเน้นย้ำไว้ ทานบารมีให้นำหน้านำหน้า บ่ให้ขาด มีสิ่งใด อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทุกอย่าง ถ้ามีหยังก็ให้เขาเลย เพิ่นบอกทาน บ่ต้องไปหวังสิ่งใดเป็นเครื่องตอบแทนในผลแห่งทาน เพิ่นสิเน้นย้ำเรื่องจั่งซี้เลย ถ้าบ่มีของดี กำลังมึงบ่มีบ่ กำลังในกายบ่มีบ่ เลือดในกายบ่มีบ่ ตับไตไส้พุงในปอดในหัวใจในตามึงบ่มีบ่ นี่ เพิ่นเน้นย้ำ เห็นบ่ แต่สิ่งเหล่านี้ก็ชีวิตมึงหั่นเด้นะ และจั่งว่าสิ่งที่หลวงตาสั่งไว้นะ ทานนี่นำหน้านำหน้า เว้าตลอดตลอดนะ แม่นบ่ถามก็ซ่าง สิมีโลดดอก ทานนี่นำหน้านำหน้า บอกจั่งซี้แล้วก็เทศน์เรื่องใหม่ไปเลย จั่งซั้นแหละจั่งว่า สิ่งที่พวกเฮาได้รับก็ว่า โลกได้รับก็ว่า คือมีหยังเฮาก็ให้ทุกอย่างนั่นแหละ ก็เครื่องอำนวยความสะดวกต่างๆ การได้ช่วยเหลือ เพราะว่าทุนการศึกษาหรือของอยู่ของกินก็มีมาตลอดนั่นแหละนะ โอ้ มันบ่แม่นธรรมดาเด้ อันที่มันลึกซึ้งยิ่งกว่านั้นก็มีนะ ถ้าปัจจัยสี่บ่มี เครื่องอำนวยความสะดวกบ่มี กำลังมึงบ่มีบ่ กำลังกายมึงบ่มีบ่ ตับมึงบ่มีบ่ ปอดมึงบ่มีบ่ พุ้นน่ะ ตามึงบ่มีบ่ ซั่น เลือดมึงบ่มีบ่ ชีวิตมึงบ่เหลือบ่ นะ นั่นแหละคือสิ่งที่หลวงตาเพิ่นตระหนักบอกเน้นย้ำไว้นะ นั่นแหละ ที่พวกเฮามีมื้อนี้ก็เพราะว่าหลวงตานั่นแหละ หลวงตาบัว ที่พวกเฮามีสถานที่นี้มั่ง แล้วก็มีหลายๆ หม่องที่พวกเฮาบ่เห็นซื่อๆ แต่ว่าเฮาเห็นนะ เฉพาะสถานที่นี้ เฮามีเพราะว่าหลวงตา พระพุทธเจ้าเฮาตั้งไว้ที่หนึ่งอยู่แล้ว สูงสุดอยู่แล้ว นั่นแหละ ที่เฮามีสถานธรรมแห่งนี้ก็เพราะว่าหลวงตา หลวงตาบัว เรียกว่าเฮาเกิดจากปากของหลวงตา ถ้าบ่มีหลวงตาก็จักเฮาสิไปทางใดแล้ว จักสิเป็นหยังแล้ว เขาฆ่าตายทางใดก็บ่รู้นะ นั่นแหละจั่งว่าสิ่งที่หลวงตาต้องการบ่แม่นดอกไม้ เครื่องบูชา บ่แม่นไปปั้นรูปเพิ่น บ่แม่นถ่ายรูปหลายๆ บ่แม่นหาแนวไปบูชาเอาอกเอาใจเพิ่น บ่แม่นคำยกย่องคำสรรเสริญชมเชยอิหยังกับเพิ่น ปฏิบัติบูชา นี่คือสิ่งที่เพิ่นต้องการ คำว่าปฏิบัติบูชาหยัง ทานก็เอิ้นว่าปฏิบัติบูชา ปัจจัยสี่ เครื่องอำนวยความสะดวกต่างๆ สารพัด นั่นแหละ ถ้าสละสิ่งเหล่านี้ออกได้ เอิ้นว่าบูชา ถ้าบ่มีสิ่งเหล่านี้ กำลังกายมีบ่ เฮ็ดนั่นเฮ็ดนี่ ใส่กำลังกายของเจ้าของเอง ในการสร้างวัด สร้างสาธารณกุศล สร้าง กำลังกายบ่มีบ่ ก็เอากำลังกายของเจ้าของเนี่ยเป็นเครื่องบูชาอีก ต่อมาก็แม้กระทั่งว่าชีวิตก็บูชาได้ เวลาเฮาเดินจงกรมไปนี่เนาะ ได้ยินจำเสียงได้ เกิบแต๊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 บมานี่ นั่งปั๊บลง มาฮอดเดี๋ยวลิ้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 ว ลูลูลูมานี่ ปั๊วะใส่หัวโลด เฮาก็บ่เข้าใจ คือเฮานั่งลงพนมมือไหว้นะ หรือเฮากราบซะก่อน แล้วเฮาจั่งพนมมือไหว้ เพิ่นกายไปซะก่อน บางแท้บ่แม่นเลย มาฮอดฝ่ามือใส่ปั๊วะ เที่ยวครั้งที่หนึ่ง ครั้งที่สองก็ไม้ข้อหล่อ เห็นบ่ ในรูปถ่าย คาศอกนี่แหละ ก็เฮ็ดแบบเก่าแหละ นั่งลงไหว้ซะก่อน ไหว้แล้วก็พนมมือไหว้ มันก็ปั๊วใส่อีก ไม้หัก ก็บ่เข้าใจ นั่นแหละ นั่นจั่งว่าเฮาบ่แม่นคนฉลาด เฮาเป็นคนโง่เนาะ เพิ่นก็ว่าเพิ่นบ่ได้ต้องการสิ่งนี้ เดินจงกรมอยู่หั่นแหละ นั่นแหละคือสิ่งที่เพิ่นต้องการ แต่เป็นการปฏิบัติโดยธรรมก็ดี กลางคืนจั่งซี้ บ่ใส่เกิบ ถ้าว่าต่อไปนี่ก็ระลึกว่าเพิ่นแนวใดน้อนะ ระลึกเบิ่ง ลองบ่เฮ็ดคือบ่เห็นเบิ่งก็นะ เดินจงกรมอยู่จั่งซั้นแหละ บ่เฮ็ดหยังเว้ย ย่างผ่านไปซื่อๆ ครั้งสองครั้งสาม บ่เฮ็ดหยัง ก็เลยเข้าใจแล้วว่าสิ่งที่เพิ่นต้องการบูชาเพิ่นนั่นน่ะ เคารพนอบน้อม หรือเคารพนับถือเพิ่นนั่นน่ะ คือการปฏิบัติเป็นเครื่องบูชาเพิ่น นั่นแหละ มาเห็นถ้านั่งสมาธิอยู่นี่ก็เสยไปเลย เลยไป ถ้าเฮานั่งสมาธิอยู่นี่ ถ้าเฮาไปนั่งก้มกราบลงไปหรือพนมมือไหว้ให้เพิ่นกายไปซะก่อน ถืกอีก ปั๊วเลย ค้อนบักใหญ่เลยบาดนี้ นั่นแหละ หลายครั้ง นี่คือสิ่งที่เพิ่นสอน บ่ได้เว้ามากเด้ บ่ได้แนะนำกี้เอาทุกกิทุกกีเด้ จักว่าล่ะ บ่ได้คืออยู่นี่เด้ อยู่นี่กี้เอาทุกกิทุกกี คุมกุมให้มันเป็น เทิงฮ้ายเทิงด่า นั่นแหละ มันคนละอย่างกันเด้กับอยู่กับเพิ่น เอาธรรมะบูชาก็คือหยัง เอาสิ่งที่เฮารู้เฮาเห็น มาถ่ายทอดให้ทุกคน นี่เอิ้นว่าธรรมะบูชา เฮาปฏิบัติมาโดยยาก โดยลำบาก แต่ว่าเฮาเอายอด หาวิธี เอาเคล็ดลับ ซึ่งเป็นผลมันออกมา แล้วก็ใช้วิธีที่รัดสั้น ง่ายให้กับทุกคนเด้ เอาวิธีที่ง่ายให้กับทุกคน นั่นแหละ คนเฮากว่าสิเกิดสมาธิ กว่าสิเกิดจิตตั้งมั่นได้ ทรงฌานได้ เป็นแบบใด นี่เฮาลัดเอาผลของมันมาให้เลยเด้ คือเอาอาการปีตินี่เป็นผลของจิตตั้งมั่น เป็นผลของการทรงฌานเลย มาให้เฮ็ดแบบนี้นะ นั่นแหละ เอาแบบนี้มาให้เลย ลัดเอาเลยแหม ง่ายๆ หนึ่ง บาดนี้ ว่าซั่นสิว่า เฮานี่เฮ็ดมาตั้งนาน จับเคล็ดลับนั่นนี่บ่ได้ ก็ไปได้วิธีของหลวงปู่มั่น เพิ่นสอนอานาปานสติ 10 พุ้น เพิ่นสอนแบบนั้น บัดนี้เฮาหาฝึกไปฝึกมา เอา ในเมื่ออาการปีตินี่เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน อันใดก็ซ่างที่มันเฮ็ดปีติเกิดขึ้นได้ เฮาก็บ่เอาอันนั้นนะ ถิ่มรูปแบบโดยหลักการ นั่นแหละจั่งบอกว่าให้ทุกคนเหลือบตาเบิ่งปลายจมูกเจ้าของ หายใจเข้า หายใจออก นิ่มๆ น่วงๆ ตรงกลางหน้าผากเด้อ นี่ลัดเอาให้เด้นี่ นั่นแหละ ต่อมาก็เฮ็ดไปอีกหลายอย่าง แม้กระทั่งบัดสามารถรู้เห็นนั่นนี่ได้ หลายอันหลายอย่าง แต่ว่าบ่มีความรู้สึกโต เนี่ย หลวงปู่มั่นเพิ่นก็มาในฝันนั่นแหละ แส้ฟาดตะกกหูนี่ กกหูข้างขวา สุดแอว สุดแอวข้างซ้าย ต้องเป็นแส้ยาว ถ้าว่าฝันก็เจ็บอีหลี ลุกขึ้นมาเอากระจกมาส่องเบิ่งก็เป็นคูบักใหญ่ลาดฟาดอยู่ เป็นฮอยบักใหญ่ส่ำนิ้วมือพุ้น แดงจึ่งขึ่งลาดฟาด เป็นอาทิตย์จั่งเซา จั่งหาวิธีแก้ตนเองได้ แก้ตนเอง ไผแก้บาดนี้ หลวงตาพุ้นเด้ แก้บ่แม่นเฮาอีกต่างหากเด้ มานอนเป็นหมูเป็นหมา บ่รู้สึกโต เป็นขึ้นเขียงให้เขาสับให้เขาย่ำเล่น ตายแล้วตายเล่าอยู่นี่บ่ มานอนเป็นหมูเป็นหมาบ่รู้สึกโต จับเอาคำว่าบ่รู้สึกโตนี่กลับมาใหม่บัดนี้ นั่นแหละ โอ้ แบบนี้นี่เอง หาย พอแต่เฮ็ดเป็นแล้วหาย อันข้องแส้นั่น จั่งว่าบุญคุณ ถ้ากล่าวถึงหลวงตาก็ต้องกล่าวถึงหลวงปู่มั่นนำ ซึ่งว่าถ้าบ่มีหลวงตา เฮาก็อาจสิบ่มีหม่องนี้ บ่มีแน่นอน จักสิไปไสแล้ว ว่าการฝึกของเจ้าของเองที่เป็นมาแต่เก่าก่อนก็มีแต่โลดโผน มีแต่เล่น มีแต่ฤทธิ์ มีแต่อิหยังแปลกๆ ต่อมาก็มาแบบสมาธิลืมตา เนี่ย ที่เขาโจมตีเพิ่นว่าสมาธิหลับหูหลับตา บ่แม่นจักเม็ด พิ่นให้สมาธิลืมตารู้สึกโตพร้อม หลวงตาก็มาแก้ตรงนี้ มานอนเป็นหมูเป็นหมาขึ้นเขียง นอนตายอีหยังอยู่จั่งซี้นะ นั่นแหล้ว บ่รู้สึกโตเจ้าของเลยบัดนี้ จับปั๊บทันทีเลย มองว่าบ่รู้สึกโต นั่นแหละ ก็มาลัดเอาให้พวกเฮาได้บัดนี้ สมาธิมืนตาเด้อ จิตตั้งมั่นทั้งๆ ที่ลืมตาอยู่ จิตตั้งมั่นทั้งๆ ที่อยู่ในระหว่างท่ามกลางผู้คนมากมายนี่ จิตตั้งมั่น รู้สึกโตพร้อม ทั้งๆ ที่อยู่ท่ามกลางตลาดตะลี่ หลายอย่างที่ลัดเอาให้พวกเฮา บ่อยากให้ลำบากนะ บ่ให้ลำบาก ปฏิบัติโดยง่ายโดยสะดวก พวกนี้เอิ้นว่าสุขวิปัสสกะก็ได้นะ แต่ว่าพวกเฮาสิทรงมันไว้ได้บ่หั่นน่ะ รักษาความรู้สึกนี้ รักษาความสงบให้มันอยู่ในกาย รักษาความรู้สึกนึกคิดให้มันอยู่ในกาย ณ จุดใดจุดหนึ่ง จุดใดจุดหนึ่ง จุดหน้าผากเฮานั่นแหละ ถ้าเฮาจับจุดได้แล้ว แม้นมันสิเคลื่อนไปบนหัว เคลื่อนไปท่ามกลางอก หรือมีเนื้อ มีกระตุกต่างๆ หรือมีโยก มีสั่น มีส่าย มีนิมิตปรากฏขึ้นก็ซ่าง เฮาอยู่แบบมีสัมปชัญญะ รู้สึกตัวทั่วพร้อม พร้อมด้วยสติ คำว่าสตินี่มันสิเป็นปัญญาแยกแยะไปพร้อมในโตเด้ จึงเรียกว่าสติสัมปชัญญะ รู้สึกตัวทั่วพร้อม นั่นสิรู้สึกแยกแยะอยู่ในตัวเอง แต่จิตตั้งมั่นแล้ว โดยเอาความรู้สึกตัวไว้ในหน้าผากในหัวเฮานี่แหละ หน่วงๆ นึบๆ นิ่มๆ นูบนาบ นูบนาบอยู่ในตัว แม้นว่าสิ่งใดสิ่งหนึ่งจะปรากฏขึ้นนะ เฮาก็รู้สึกตัว เห็นแบบรู้สึกตัวนะ แต่จิตไม่คิดไม่นึก แต่ว่ามันสิรู้โดยสัญญาหรือสัญชาตญาณเก่าของมันเองดอก ว่านั่นหญิง ว่านั่นชาย เสียงเขาด่า เสียงเขานินทา หรือเรื่องราวต่างๆ หลายอย่าง ภายนอกคือเฮาเห็นกันเดี๋ยวนี้ ภายในคือของประหลาด อาจจะเป็นเทวดาบ่ แสงสว่างบ่ ยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ต่างๆ ปรากฏขึ้นมา เฮาก็ฮู้ แล้วก็เฮาก็มีสติและสัมปชัญญะ สติคือระลึกรู้อยู่ในกายอยู่แล้ว สัมปชัญญะคือรู้สึกตัวก็อยู่แล้ว สติอีกอันตัวหนึ่งสิเป็นตัวปัญญาไปก็ว่า ทุกอย่างนั่น ถ้าเฮาบ่นำเข้ามาคิด ก็บ่อาจสามารถเฮ็ดอิหยังเฮาได้ดอก บ่หลอน บ่หลอน ไม่กล้า ไม่กลัว เป็นการวางจิตเป็นอุเบกขาเลย อย่างว่านั่นน่ะ ถ้าพวกเฮาเข้าไปเห็นอิหยังแปลกๆ นะ แสงสว่างม่งๆ มา บักส่ำกำปั้น วู้ มาใกล้ๆ สามารถเอื้อมมือเข้าไปจับได้ จั่งซี้ เฮาก็บ่คิดหยัง แต่เฮาเห็นอยู่ว่ามันสว่าง สีใดเฮาก็ฮู้อยู่โดยสัญชาตญาณหรือสัญญาของมัน แต่เฮาบ่คิดว่าเกิดขึ้นจากหยัง เอาลูกนี้คือสีเขียว ลูกนี้คือสีแดง ลูกนี้คือชมพู ลูกนี้คือนวลขาว ลูกนี้คือเหลืองอำพัน ก็บ่คิด แต่ว่ารู้อยู่นั่น กล้าก็ไม่มี กลัวก็ไม่มี แต่ว่ารู้อยู่ นั่นแหละ เรียกว่าสติและสัมปชัญญะ สติกับปัญญากันเดียวกันนั่นแหละ มันจะคือรู้สึกตัวอยู่ ถ้าความคิดเฮาบ่ออก บ่ออกไปพิจารณาของภายนอก บ่ส่งออกนอก บ่พิจารณาของภายนอกที่มันเกิดขึ้น ความรู้สึกอื่นๆ อันเป็นความพอใจและไม่พอใจ ทั้งที่ยินดีพอใจและไม่ยินดีพอใจ เกิดบ่ได้ พบดับ เนี่ย ให้พวกเฮาลัดเอาอยู่นี่โลด บ่ต้องไปขนาดที่ไปฝึกไปหัดไปเฮ็ดมาดอก เรียกว่าบุคคลปฏิบัติโดยง่าย ปฏิบัติโดยสะดวก สบายๆ บ่ต้องลำบากหยัง อยู่ที่การรักษาความรู้สึกในกาย ทรงไว้ รักษาไว้ อย่าส่งจิตออกนอก ก็คืออย่าไปมีความคิดออก แต่ความคิดออก ความรู้สึก สัญญาก็ไปปรุง ไปแต่ง ไปนึก อยู่นำบุคคลภายนอก สัตว์ สิ่งของภายนอก เสียงภายนอก นั่นแหละ แต่กี้เฮามันบ่เป็นจั่งซี้ พู้นเพลิดเพลินอยู่กับสวรรค์วิมานต่างๆ เพลิดเพลินอยู่กับการไปเบิ่งแต่ละอันพู้น นรกจั่งซี้ ไปเบิ่งมันไปเด้ แล้วก็อยู่ที่สูงๆ เบิ่งเป็นพื้นเถือกแดงเถือก เหมือนกันกับลาวาภูเขาไฟ แต่ว่าสิ่งที่แออัดยัดเยียดอยู่ในหั้น คล้ายกับแมงจีนูน เต็มคือเขาขั่วแมงจีนูน หรือที่เพิ่นเปรียบเสมือนดุจดังว่าข้าวสารในกระสอบ แออัดยัดเยียด เสียงนี่บ่เป็น บ่ฮู้ว่าสิเทียบใส่เสียงใด เพราะมันกรีดหวีดร้อง มันบ่แม่นคนผู้เดียว แต่มันเป็นสัตว์นรก สัตว์นรกนี่มันประมาณไม่ได้นะ ประมาณบ่ได้เลย เสียงจักสิเอิ้นว่าเสียงใด เลียนแบบบ่ถืก นั่นแหละ เปรตจั่งซี้ก็ฮู้ก็เห็นไปพุ้น เอิ้นว่ามีแต่อยู่ภายนอกแบบบ่รู้สึกโต นั่นแหละ แล้วโดน ว่านึกถึงคุณบุญคุณอันมหาศาล แต่หลวงพ่ออันนี้อยู่ซุมื้อนี้ก็เพราะว่าหลวงตา สถานที่แห่งนี้เกิดขึ้นก็เพราะว่าหลวงตา ได้สงเคราะห์โลกก็เพราะว่าหลวงตา บ่แม่นหลวงพ่ออันนี้ดอก อยากก็ล่ะ พระพุทธเจ้าเฮายกไว้อยู่แล้ว เป็นเนติ เป็นแบบอย่าง เป็นที่หนึ่ง แล้วที่เฮาเกิดขึ้นได้ก็ปากหลวงตานั่นแหละ เกิดจากปากหลวงตานะ เพิ่นคอยแนะนำ เพิ่นคอยสั่งสอน แต่ว่าบ่ได้คือเฮา บ่คือหลวงพ่อเด้ อันนี้เว้าซุมื้อ ย้ำซุมื้อ จี้เอา เน้นเอา เคี่ยวเข็ญเอา ทุกอย่างเลย เพิ่นนั่น 3 ปีบ่เว้านำเด้ สิบอกให้เด้อ เห็นว่าเว้าๆ นี่ก็บ่แม่นว่ามันเที่ยวนำเว้านำซุมื้อเด้ 3 ปีก็บ่เว้า ธรรมดาบ่ ตั้งแต่ปี 44 หังบ่แม่นอยู่เลยโดยตลอด จนถึงปีเพิ่นตายนั่นแหละ นั่นแหละ จั่งว่าอยู่จั่งซั้นตลอด โครงการทองคำช่วยชาติ โครงการอิหยังแหน่ละ หลายอย่างที่เฮ็ดมาเรื่อย นั่นก็บ่แม่นว่าสิแล่นไปเสนอหน้าเพิ่นเด้ โดนแน่ สิ่งที่เพิ่นต้องการให้เฮา เครื่องบูชาอันดีที่สุด สวดมนต์บทนั้นบทนี้ ท่องจำบทนั้นบทนี้ นี่ก็คือว่าบูชาเพิ่นแล้ว เดินจงกรม นั่งสมาธิ อ่านหนังสือศึกษาธรรมะ หนังสือ 800 เล่ม อ่านจบได้ นั่นแหละ ภายในอาทิตย์เดียวมันเป็นตาเงิดคือหยังไงเด้ ถ้าเพิ่นบ่จี้ ถ้าเพิ่นบ่สับ บ่โขก มันบ่ได้อีหลีเด้ พวกเจ้าสิบ่ 10 ปีที่แล้วอยู่บ่ อ่านได้อยู่บ่ สาหนังสือสำนักหนึ่งเนาะ เฮาอ่านมันแปลกประหลาดคือหยังเด้ ถ้าบ่ได้ บ่ให้มาเหยียบว่าซั่น โอ้ย เดี๋ยวธรรมดาบ่ มันก็กุม มันก็คุมของมัน มันก็แปลกประหลาดอยู่ดอก หลายอย่างที่อัศจรรย์ คือว่านั่นแหละ เว้าให้ฟังก็ฟังไปซื่อๆ แล้วพวกเฮา คือจั่งบอก แนะนำให้พวกเฮาฝึกหัดเอาเด้อนี่ อธิษฐานภพภูมิ เฮ็ดกระดาษออกจากผ้า เฮ็ดปากกา เฮ็ดเมจิก เฮ็ดกรวดน้ำ เฮ็ดสิ่งนั้นสิ่งนี้ สักวันหนึ่งมันสิเป็นประโยชน์ต่อเฮาเอง ฝึกไว้ รู้ไว้ บ่ได้เสียหายดอก บ่แม่นเครื่องขวางมรรคผลนิพพานเลย เป็นมรรคานุภาพทั้งนั้นเลย เป็นมรรคานุภาพ เป็นมรรคสิทธิฌาน เป็นการทรงฌานเจริญฌาน เป็นฤทธิ์อภิญญาซะด้วยซ้ำไป ที่เฮ็ดเล่น ให้เฮ็ดเล่นไปอยู่นี่ บ่เฮ็ดมันสิรู้บ่ นั่งเบิ่งซื่อๆ มันก็วิจัยวิจารณ์ แล้วก็ตัดสินไปทั่วทีปนั่นแหละ โดยที่เจ้าของเองก็บ่เคยจับ บ่เคยเล่นกับมัน หลายอันหลายอย่าง ผ่านแบบนี้แล้วก็สิฝึก ก็สิสอนแนะไปให้อีกตั๊ว เรื่อยๆ ตั๊ว ผ่านของเล่นเล็กๆ น้อยๆ ก็อธิษฐานพวกกระดาษ พวกสิ่งของออก เมื่อเอาของออกผ้าได้ เอาของเข้าได้ คืบแขน คืบศอกเจ้าของได้ แม้กระทั่งเอาตัวเองออกจากผ้าได้ ออกจากห้องได้ ก็สิแนะไปอีก แค่นี้มันบ่ผ่านในเบื้องต้นพื้นฐาน มันก็แนะไปบ่ได้ แนะให้ซื่อๆ เด้ บ่ได้เฮ็ดให้ไผ แต่ว่าบอกได้เลยว่าทุกอย่างเฮ็ดมาแล้ว เป็นมาแล้ว อยากให้ผู้อื่นเป็น อยากให้ผู้อื่นเฮ็ดได้ ถ้าเฮาบ่ลงมือเฮ็ดจักเทื่อ เฮาสิได้หยัง เฮาสิเป็นอยู่บ่ ถ้านั่งเบิ่งผู้อื่นเฮ็ดก็ พู้นล่ะ เว้าไปทางที่ต่อต้านเจ้าของเอง แล้วบ่แม่นต่อต้านเพิ่นเด้ ของเพิ่นพิสูจน์มาเบิดละ นะ ฝึกเล่นไปสักวันหนึ่งมันก็เป็นประโยชน์ต่อตัวเอง ภิกษุสามเณรมันก็เฮ็ดเล่นไป เฮ็ดไปเฮ็ดมาเอาเจ้าของออกปากผ้าได้ มันเผลอๆ ทะลุตัวเองออกจากในห้องกำแพงได้ทั้งนั้นนะ นั่นแหละ มีประโยชน์ บ่มีโทษก็แล้วกัน เป็นการทรงฌานเจริญฌานด้วย แล้วก็เป็นการรักษากำลังของสมาบัติ สิ่งทั้งหลายเหล่านั้นน่ะกลับมารักษาเฮาเองดอก เป็นของสนุกสนานพร้อมเลย บ่แม่นของซีเรียส นั่นแหละ เฮ็ดไปเถอะ มันมีของที่เล่นยิ่งกว่านี้ซะอีก ฝึกบริกรรมไปติ อยากหูได้ยินไกล อยากตาได้เห็นไกล ตาสามารถมองทะลุสิ่งขวางได้บ่นี่ เบื้องต้นตรงนี้ให้มันได้ซะก่อน ทำตัวเองลอยขึ้นบ่นี่ แค่นี้ก็บ่ผ่านแล้ว มันจะไปผ่านตัวอื่นได้ พื้นฐานบ่มีละ แล้วเฮ็ดเล่นไปเฮ็ดเล่นมา เบื่อ คือเฮาได้ของเล่น เฮาเล่นไปเฮาก็เบื่อนะ จั่งซั้น เบื่อแล้วก็ซื่อๆ อยู่ ดีตั๊วยังคิดเอาออกมา ให้เขาพากันเล่นของคอหลอแคแหลนี่ คิดเบิ่งแหน่ มันหยังของคอหลอแคแหลนี่เด้ นึกว่าของเล่นเด็กน้อย ให้เฮ็ดไปเล่นไป สักวันหนึ่งเฮาสิได้ใช้มัน แม่นบ่ได้ใช้มัน มันก็สิคุ้มครองเฮาเอง และหลายอย่างกว่านี้อีกเด้อ 10 อย่าง แต่ว่าพวกเฮาบ่ทันได้เป็นอิหยัง พอนั่นล่ะ กำกาอยู่ เบื้องต้นพื้นฐานก็บ่ทันได้คล่องหั้นนะ นั่นแหละ 10 อย่างพู้น แนวสินั่น พาเล่น นั่นแหละ จั่งว่าฝึกหัดอันใดให้ก็เฮ็ดไปโลด มันบ่ได้คอขาดบาดตายเด้ มันมีแต่ดี มีแต่ผลดีแก่ตนเอง บ่ได้เสียหายหยัง โรคภัยไข้เจ็บก็ทุเลาเบาบางจนถึงขั้นหายได้ เฮ็ดให้เอาพรรณนาปีติออกมาให้กายสั่น เพื่อรักษาโรค ปรับธาตุ หมู่นี้แม่นเบิด จั่งซั้นแหล้ว ฟอกธาตุฟอกขันธ์มันก็เป็นจั่งซี้ตั๊ว รู้จักบ่ล่ะ เฮาได้ยินแต่เขาเจ้าว่า จั่งซั้นจั่งซี้ นั่นแหล้ว มันก็ปรับธาตุของมันให้เกิดความสมดุล ให้ความเกิดความ แต่สวดมนต์มันก็ยังสามารถเปลี่ยนแปลงเลือด เปลี่ยนแปลงดีเอ็นเอ หรือทำให้จิตสงบได้ บัดนี้เฮาไปดึงเอาผลของมันโลด มันคือปีตินี่ สวดมนต์ไปสวดมนต์ไป บักโดนกว่าสิเกิดปีติได้ก็พอแฮง อันนี้ลัดเอาเลยเด้นี่ ตัดเอาเลย เฮ็ดแขนสั่นเด้อ เฮ็ดกายสั่นเด้อ เฮ็ดโตสั่น โยกหน้าหลังเด้อ มัน นั่นแหละ หลายอย่างที่พวกเฮาได้ลัดเอา แต่บุญคุณอันนี้ก็หลวงปู่บัวเด้อ หลวงตาบัวบ้านตาด นั่นแหละ มีองค์เดียวเลย เฮาย้านขนาด ยักษ์กะละ นั่นแหละ พ่อแม่ครูอาจารย์เลย ลึกซึ้ง บ่แม่นเว้าเล่นๆ บ่แม่นเว้าโดยธรรมเนียมประเพณี บ่ได้เว้าสืบต่อปากกันเด้ พ่อแม่ครูอาจารย์ ที่หลวงตาเพิ่นกลั่นกรองออกมา เพิ่นเอิ้นหลวงปู่มั่นว่า ทั้งเป็นทั้งพ่อทั้งแม่ทั้งครูทั้งอาจารย์นั่นน่ะ พวกเฮายังคิดบ่ได้ออกเลย เฮาได้รับรสชาติแห่งธรรมมาแล้ว เฮาจั่งคิดถึงคำนี้ มันลึกซึ้งขนาดใดนะ นั่นแหละ เพิ่นบ่ได้เว้าดูแบบนี้ 3 ปีจั่งเว้านำเทื่อหนึ่งก็มี ธรรมดาบ่ นะ วิธีสอนก็บ่แม่นเว้าย่ำๆ เด้ ตีเอาเลย โบ๊ะเข้าเลย ขนาดนั้นแหละ กับเด็กน้อยก็อย่างหนึ่งเด้ ตอนเป็นเด็กน้อยก็อย่างหนึ่ง เพิ่นก็เล่นกับหัวนำ เด็กน้อยนั่นน่ะ น้อยๆ กินข้าวบาด นอนตัก ป้อนข้าว ย่ำข้าวกิน นำข้าวใส่ปาก ตอนนี้ก็เล่นอย่างหนึ่ง ตอน 30 มาแล้วนี่ติ บ่เล่นเลยบาดนี่ มีแต่ของแท้ เป็นจั่งซั้น นั่นแหละ พอ